రాష్ట్ర ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి విడుదల చేసిన జాబ్ క్యాలెండర్ను రద్దు చేసి మరలా నూతన క్యాలెండర్ను ప్రవేశపెట్టాలని కోరుకుంటూ శ్రీకాళహస్తి తెలుగుదేశం పార్టీ కార్యాలయంలో టీఎన్ఎస్ఎఫ్ నాయకులు ఆధ్వర్యంలో నిరసన కార్యక్రమం నిర్వహించడం జరిగింది. నిరుద్యోగులను ఆదుకుంటామని మాట ఇచ్చి అధికారం చేపట్టాక మాట తప్పి గతంలో పాదయాత్ర సమయంలో జగన్మోహన్ రెడ్డి గారు అధికారంలోకి వస్తే రాష్ట్రంలో ఖాళీగా ఉన్నటువంటి 2,30,000 ప్రభుత్వ ఉద్యోగాలను భర్తీ చేస్తామని యువతకి మాట ఇచ్చారని, ఇప్పుడు మళ్ళా మాట తప్పారని, వెంటనే నిరుద్యోగులకు ఉద్యోగాలు ఇవ్వాలని ఈ సందర్భంగా తెలుగుదేశం పార్టీ నాయకులు పార్టీ కార్యాలయంలో నిరసన కార్యక్రమం తెలిపారు. ఓవర్ టు శ్రీకాళహస్తి.